이거는 기본적으로 붙이는 거고. 네네. 추가적으로 또 해야 돼요, 막? 해야지. 야, 근데 이번에 차가 조금 차값에 비하면 좀 실망이다. 차값에 비하면. 근데 캠핑카로서는 어쨌든 넓어지고 높아졌기 때문에 만족스럽긴 하잖아요, 사실. 다 사람 취향마다 다르니까. 차에서 훨씬 그냥 뭐 마음에 든다 이런 사람들이 아직까지 있거든. 솔직히 근데 또 너무 비싸기도 해. 승합차가 무슨 옵션 넣고 하면 4천만 원씩 하니까 그건 좀 비싸지 않나? 인간적으로. 바닥 찍힐 수가 있으니까. 아, 바닥 찍힐까봐. 오늘은 어떤 작업을 하실 거예요? 단열 좀 돼야지 이제. 천장 마무리를 해야지. 아침에 키 사러 가는 데 있잖아. 5군데 가서 300원짜리 3개 구했다. 근데 웃긴 게 가는 데마다 부속 남바가 다 달라. 욕 좀 했다. 아니 차를 만들었으면 키를 구할 수 있게 해줘야지. 아니 부속을 그걸 해야지. 이게 넓은 거 한 장으로 붙여도 되는데 네. 이게 좁은 걸 이렇게 붙이는 이유가 있어. 작업하기 편하니까. 한 장으로 붙이기가 힘들어. 이런 좁은 면들은 그나마 좀 나은데 이게 그냥 붙이면 아, 굴곡도 많이 지니까. 떨어지기 때문에 실리콘 바를 거거든. 중간중간에 발라줘야 안 떨어진다. 안 그러면 무조건 떨어져. 원래 순정거 보면 지금도 새 차인데 다 떨어져 있잖아. 그럼 테이프 또 붙일 거야. 아, 위에 한 번 더 붙일 거예요? 개인적으로 저는 이렇게 영상 뭐 오픈해 주시니까 좋긴 한데 다른 업체에서 싫어하지 않겠어요? 싫어하겠지. 뭐 싫어하든 좋아하든 뭐 상관있나? 요즘은 오픈하는 곳만이 살아남는 세상입니다. 이거는 오픈하면 안 된다 이런 거 있으면 말씀하시면 제가 그런 건 다 편집을 해드릴게요. 그래 놓고 하려고. 아, 그렇죠. 말은 이렇게 해놓고 다 쓰는 겁니다. 자작하신 분들이 보면 도움이 많이 될 것 같아서요. 자작은 하면 안 돼. 캠핑카 입장에선 그렇죠. 아니 사서 해야지. 그래서 그런 게 아니라 네. 뭐 해도 되는데 꼭 문제가 생기는 사람들이 많더라고. 뉴스에 나온 사람들, 자작하는 사람들이 많거든. 위험한 것들. 그렇지. 이제 뭐가 위험한지 정확하게 모르니까 그냥 위험을 모르고 하는 분들이 많더라고. 정말 자작한 사람들 얘기 들어보면 다시는 안 한다 그래. 차라리 돈 주고 사는 게 낫다? 그 돈이 그 돈이니까 뭐 깨끗하게도 안 나오고 진짜 퀄리티 자체가 일단 다르니까 그냥 그런 맛에 또 하는 사람들도 있는데 한번 한 사람들은 다시는 안 한다. 그런 말들을 많이 하더라고. 손님들이 그러대. 아, 여기 또 말릴 수는 없는 거. 타리아 기본으로 달려있는 이걸 단연이라 해도 될지 모르겠는데 이거 참 이 차만 그런 게 아니라 다 그래. 전부 다 그래. 저게 무슨 의미가 있어서 붙여놨을까요? 아, 그건 나한테 물으면 안 되고 저기 H 자동차 가서 물어보든지. 좀 심하긴 하지. 형님 이게 굳이 직원을 안 쓰고 혼자서 이거 전기부터 싹 다 하는 이유가 뭐예요? 맨날 일이 밀려가지고 제대로 쳐내지도 못하면서. 왜 이러고 있을까? 전에 직원들 쓰니까 AS가 너무 많아.
뭐 내일 같이 하는 사람이 솔직히 잘 없으니까 돈 주고 일 시키고 AS 들어 또 손님들한테 좋은 소리 못 듣고. 실리콘 처리를 하고 끝단부에 그 테이프를 또 바르는구나. 이 테이프 이름이 뭐예요? 이거 은색 테이프. 흰색 테이프? 근데 이거 은박 이 테이프도 싼 게 있어. 접착력도 안 좋고 잘 찢어지고. 이거는 보면 이게 잘 안 뜯기거든. 아, 형님이 쓰시는 건요? 이게 잘 안 뜯겨. 이 정도 해도 잘 찢어지지도 안 하고 잘 뜯기지도 안 하는데, 싼 거는 잘 찢어지고 잘 뜯기고 잘 붙지도 안 하고. 쓰시는 거 보여드릴게요. 대원 시럽 주식회사 거. 혹시나 자작하시는 분들 참고하세요. 이건 잘 안 뜯어진대요. 대원 시럽 주식회사. 재질이 나 이렇게 찍고 있으니까 다큐멘터리 뭐 PD 된 것 같다. 캠핑카 체험 현장 막 이런 거. 나는 다시 한다면 이 직업은 정말 안 하지 싶다. 남들 놀게 만들어주고 쉬지도 못하고 얼마나 갈지는 모르겠지만. 자, 네가 올라가. 이렇게 대각선으로 해서 요렇게 들어가서 요렇게 들어가. 아, 살짝 대각선으로 안에서 제가 받아주라 이 말이죠. 그렇지. 천천히. 네. 이게 다른데 옆에 찍히고 할 수가 있거든. 일단 끝에 살짝 잡아. 천천히. 네. 더 내렸어. 내려요. 요쪽이 보고 걸리잖아. 천천히. 오케이. 천천히. 자, 이제 올릴까요? 위치 좀 더 들어갔어. 잠깐만 잭 좀 꽂고. 아, 그 위에 아까 덜렁거리는 잭을 꼽아야 되는구나. 일단 센터를 어느 정도 봐봐. 확실하나? 여기 키 꼽을까요? 중간에 꼽아. 옆에 것도 살 밀어 넣으면 돼. 네. 아, 이건 잘 들어가네. 살 밀어 넣으면 돼. 이 키는 원래 순정에도 있는 거예요? 원래 G키야 그게. 아. 근데 이제 키를 다 바꿔주지. 이렇게 떼면 키가 조금 다 망가지거든. 여기 앞에 3개, 바깥쪽에 3개. 형님, 나중에 중간중간에는 전부 다 그냥 탁탁 치면 다 들어가죠? 잘못 때리면 부서지지. 부서지면 다시 키 한두 개가 자기 자리에 안 들어가면 이 천장이 세월이 지나면 처진다고. 타리아는 요 에어컨 구멍이 여기 있네요. 타렉스는 옆에 있었지. 여기 옆에 있었는데 카니발처럼 바뀌었네. 형님, 근데 아까 우리 단열하면서 구멍을 다 막았는데 이게 어떻게 바람이 나와요? 아니 이거는 천장 자체에 여기 이쪽으로 들어가게 돼 있어. 아, 이쪽으로. 이제 천장에 닥터가 다 연결 다 되어 있어. 아, 이게 그게 에어컨 들어가는 덕트예요? 그렇지. 이렇게 해서 요렇게 아, 이렇게. 이게 히터 에어컨 라인이에요? 히터 에어컨. 이게 들어가서 천장을 전부 다 바람이 나오는구나. 요걸 열어주면 닫혔다 열렸다. 아, 신기하다. 이 손잡이 없애도 되는데 이게 천장을 딱 고정시켜주는 역할을 하기 때문에 이건 없애면 안 돼. 아, 천장을 잡아주네 저게. 왜? 이번에 뭐 하실 거예요? 등 달았는데 되는지 테스트. 불 들어온지 안 들어온지 봐야지. 달기 전에 했는데 혹시나. 오, 여기 앞에 거 그건 뒤에 거예요. 뒤에 건 뒤 터치거든. 오, 색깔은 2가지인가 봐요. 밝기 조절도 되고. 형님, 좋았습니다. 작업하고 계세요? 뭐예요 이게? 폼. 우레탄 폼. 차량 손상을 줄이기 위해서 레일 위에다가 침상이나 이런 걸 고정을 할 거거든. 아, 레일을 죽이면 차량 바닥을 구멍 내야 되니까. 그래서 레일에는 단열을 못 하기 때문에 네.
이게 이제 폼을 좀 밀어 넣는 거지. 조금이나마. 여기 이렇게 살짝만 들어봐도 돼요? 밑에 조금 단열재 조금 붙이고. 옆면도 이제 다 마감을 하셨네요. 마감하고 나중에 목 작업할 때 한 번 더 들어갈 거야 여기. 지금 다 붙여버리면 네. 고정할 부분을 못 찾기 때문에. 단열재가 들어가는 부분이 또 어디에요? 거기 트렁크. 아, 여기 트렁크랑. 트렁크 속에도 그 지금은 작업 안 했는데 그것도 떼서 작업할 거니까. 그럼 도어 쪽은요? 도어 쪽에도 이게 슬라이딩 도어는 해야지. 아, 앞에는 양쪽 안 도어랑 벤 같은 경우에는 이 레일이 없잖아요. 없지. 그러면 다 뜯어서 그냥 바로 단열재만 싹 바르고. 다 붙여야지. 이제 승합은 보통 뭐 그나마 조금 이렇게 스펀지가 이만큼 들어가 있으니까 네네. 그나마 뭐 안 하더라도 어느 정도 돼 있기 때문에 아, 요거 이게 안 어느 정도 하더라도- 단열 역할을 해주는구나. 안 하더라도 어느 정도 뭐 커버가 되는데 얘는 다 해줘야 돼. 벤은 무조건. 응. 그러면 승합 같은 경우에는 안 할 때도 있어요. 돈 안 주면 안 하지. 그거는 손님하고 합의해서 세미로 잠깐 침상만 하는 사람도 있으니까 침상만 하는데 굳이 뜯어서 뭐 일부러 발라주고 이러진 않거든. 차박 키트 느낌으로 요새 막 저렴하게 나오는 그렇지, 그런 그렇지. 것들처럼. 아. 그런 것들. 일단 뭐 오늘은 여기까지만 보여드리면 될 것 같고, 그럼 목 작업할 때 다시 한번 찾아오겠습니다, 형님. 올 거예요. 감사합니다. 감사합니다.